ายดีพี่น้อง สบายดีเอฟซีทุกท่าน พาน้องพายุมาหาหมอ เอาให้เพิ่นเล่นนะ เออ เอากล่องอันไหนเพิ่นน่ะ นี่ โอ้ย ยาผู้ใหญ่นี่นะ ไหนก็ยามัน อัดนะ เอาเลยอะ ไข้ขึ้น ไข้หวัด ไปใช้จะไปบ่ลูก ไปนะแม่ หมดครบได้หมดนะ ไข้ขึ้นตั้งว่า 40 มันตดหรือเปล่า ตดอยู่บ่ บ่ได้ตด ไข้ขึ้นตั้งว่า 40 เช็ดอยู่เบิดมื้อ หากซุเพิ่นฮอด ซุเพิ่นไปอันดอง ไปห้วยขะยองก่อน เบิ่งคอ อุ้มนอนลง ไหน กินยาแห้งก็ไข้ละ ว่ากูกินเท่านั้นเลย เพิ่นคบไว้ เออ มันก็บ่ได้เป็นหยัง มีแต่ไข้อย่างเดียว จักไข้ แก้บ่มีเนาะ บ่ เพิ่นบ่ได้ไอ มีแต่ไข้อย่างเดียว เช็ดอยู่เบิดมื้อ มื้อนี้นะ ไป ไป เอาไป บัดผู้ป้าบัดอันไปกินดอง เลยบ่มี แม่น เลยบ่มีไผพามา ชวนมา เออ จับมือไปแน่ เออ เล่นเบิดมื้อ คันว่าไข้หัก เช็ดอยู่เบิดมื้อ เอาน้ำเข้ามาเลยเช็ด ผมบ่ได้ยิงไปเลยเนาะ ยาแก้ไข้อะ แต่เช้าเพิ่นบ่ เพิ่นไปอันดองนะ ไข้นี่ ไข้บ่ เออ ไข้แต่เช้าบ่หรอ ไข้แต่เช้าพุ้น เพิ่นอยากไปเลยนั่น ไปได้ไหม บ่มีของเล่น ไปได้ไหม หากบ่ได้แอบดอก โพด สบายดีพี่น้อง สบายดีป้าลุงนะแม่ลูก สบายดีพี่น้อง เหม็นคือพังโพนแล้ว พี่น้องพังโพนบ่กล้ารถ ยุพังโพน เห็นบ่ลูก ยุ ไข้ ไข้ ไข้ขึ้นตั้งว่า 40 น้อยๆก็ดี ไข้ขึ้นแฮงพี่น้อง อะไรเช็ดจนว่าบ่ปล่อย เอาจนเมื่อยเช็ดเลย โอ้ย เกือบผมมีมายังบ่ทันพี่น้องเอ้ย เด้คือสิเซาก็ย้อนนั่นนี่เลยเนาะ กระเพาะอันนี้เนาะ ปิ้นขีบอยู่ มาลูก ยุขี้แตก มันเยิงท้องเลยสวนหายคุยออกทั้งน้ำทั้งตอด ออกทั้งน้ำ หมอสวนด่าไห้ เพิ่นยิงท้อง แบบเพิ่นยิงท้องนั่นแหละ เพิ่นกินยาฆ่าเชื้อ มันกินยาดีไข้ดีอันนั้นมันก็แพ้ของเยอะเลย แต่ใหญ่ยังแพ้ของ ไข้ขึ้นสูงจนว่า อันบ่มีกาจนพาแต่ไปคอนพ่อใหม่โลด ร้านสิเป็นอันอื่นเนาะ บ่มาจักเทื่อ ไปทางไหนเนาะพี่น้อง เฒ่า สองงานมีแต่ผู้เฒ่าเลยพี่น้องเอ้ย งานน้องแต้กับ พ่อพายกับพ่อเฒ่า ทั้งอันบ้านเพิ่นกับแม่เพิ่น กับผู้เฒ่าคือกัน อายุ 50 ปลายนะพี่น้อง แม่น่ะ 50 56 57 แล้ว ผัวได้ซะ ผัวใหม่ได้ซะ ผัวก็ประมาณ 60 ไปแล้วเนาะ 10 70 บ่ได้ วัยรุ่น บ่แม่นผมมีบอกเลขเด้อพี่น้องเอ้ย อายุ รุ่นใหญ่ รุ่นใหญ่เห็นกันเทื่อเดียวมักจ้อย เห็นหน้าเจ้าเทื่อเดียวมักเลยเนาะ สิได้แหกเสี่ยวให้กันแหละ เห็นเทื่อเดียวนะพี่น้องเอ้ย จนลูกหลานก็จนอึ้งแบบ แล้วบอกว่าสินะ ลูกหลานนั่น ลูกหลานจนอึ้ง เพราะว่า แล้วบอก บอกว่า อันมื้ออื่นเขาสิมาขอแม่ได้ว่าซั่น เออ ลูกหลานก็จะอึ้ง บ่ฮู้ว่าเราไปเว้ากันตอนใดหั่นนะ เห็นกันอยู่บุญวัดโพนพี่น้อง นั่น มื้อสุดท้ายว่าซั่น เห็นกันบุญวัดโพนประมาณ 4-5 มื้อนี่แหละ เห็นกันผัดหมักเจาะ เห็นกันอยู่ดอก แต่ว่าแบบเห็นก็อัศจรรย์นะนะ เว้าแล้วก็บ่ทันได้เฮิงเท่าใด บัดแม่บอกว่า หมอนคือพ่อ โอ้ บอก บัดแม่พอเราบอกว่า เขาเจ้าสิมาขอแม่ได้ว่าซั่น ลูกเต้าก็จังเงิน เงินก็ไปเห็นกันน่ะนะ เห็นเทื่อเดียวก็เอาเลยนะพี่น้อง หมักหม่องใดหมักเลยอะนะ หมักหม่องใดแบบ เห็นเทื่อเดียวเลยหมักเลย ก็เอาลูกเต้าก็บ่ได้ห้าม เพราะว่าให้กะกันว่าคน กันว่าผู้ดีผู้หยังก็ลูกเต้าก็บ่ได้ห้ามดอก เอาพอได้ว่า นี่จะเรียกลูกสาวหรือลูกเขย นี่เขาเจ้าก็มีอยู่เด้ ไปกัน แล้วก็เอาพอได้มีหมู่ปากหมู่เว้าหั่นแหละ คันสิว่าเอามาทับอยู่ อยู่สร้างเฮือน หรือว่าผู้หนุ่มๆก็บ่แม่นดอก เอาพอได้มีหมู่ปากหมู่เว้า นั่นแหละ ข้าแต่ไปแตะอัน ข้าแต่ไปขออันพ่อให้แม่ อยู่ร้านอยู่พี่โล พากันเช็ดน้ำอยู่ไวๆอยู่ บ่เห็นมาจักเทื่อ ขอกันเนาะ จนค่ำ ขอกะว่าแรกกะ เพื่อสิตกลงกันได้อะไรพี่น้อง ค่าดองเท่าไหร่ ค่าดองกะ ก็ว่าแรกกะเป็นเงินอันนั้นก็คือ 5 ล้านเนาะมี่ เงิน 5 ล้าน เงินกีบเฮาก็ 5 ล้าน 5 ล้านก็เป็น 10,000 บาท แม่น ก็งัวสองโต งัวสองโตโพด 5 ล้านงัวสองโต โอ้ย จะมาคือกันทีเดียวบาดนี้ พ่อพายก็เงิน 10,000 พ่อ เงินพ่อมันมี พ่อตัวเฒ่า โตอันนั้นเจ้าบ่าวเนาะ 2,000 หมูตัวหนึ่ง หมูตัวหนึ่ง หมูน่ะ จักใหญ่จักน้อยพี่น้องเอ้ย ผู้แม่มี่ผู้ไปเฮ็ดกินน่ะ บ่ได้ซีม บ่ได้กิน บ่ได้หยังเลย ตัวน้อยโพด มันตัวน้อยโพด จนบ่ หางมันน่ะพี่น้อง บ่ได้เว้าโพดนี่ เท่านิ้วมืออันน้องพายุนี่แหละ จนบ่กล้าเอากิน เท่านิ้วมือน้องพายุนี่หาง คือบ่ซื้อ ตัวใหญ่ คือบ่ซื้อมาลิ มาเป็นอันนะ มาอันนี้เลี้ยงซะ อ้าว บัดนี้เขาเจ้าจะได้หมูผักขู่บ่ หมูผักขู่ แต่ก็คือมักก็ง่าย เว้าง่ายเนาะ เว้าง่าย ก็แม่นว่าแต่โบราณเพิ่นก็เว้าหมูหำหนักพู้นแหละ แต่ก็คือเว้าอีทางโบราณ แต่เฒ่าแก่เขาเจ้าก็ว่าหมูหำหนัก คือหมูใหญ่ ใหญ่จนหำหนัก อันนี้นี่แม่มี่ว่าหิวก็บ่หนัก แม่มี่ว่า เพราะว่ามันโตบ่ได้ใหญ่เนาะ ตั้งแต่หางมันนี่แหละ ส่ำนิ้วมือน้องพายุนี่หางมัน นอนบ่ลูก อายุสินอนบ่ลูก นอนบ่ลูก กินเดี๋ยวออกมาให้นะ เอาไว้นะ หมอสวนดากให้ เลยปล่อยออกมาซะบ่ เพราะว่าเพิ่นอยากยืงท้องแน่ ไข้ หากเพิ่นก็บ่ได้แอบดอก เพิ่นไข้ก็ดี เช็ดน้ำอยู่เบิดมื้อ เช็ดน้ำอยู่เบิดมื้อ หากยังฮ้อนอยู่ อาจจะแกคือตะกี้กะ เมื่อก็ว่าสิถามลาวอยู่ มักกันได้จังได๋ บัดไปเห็นก็ เออ เพราะว่าลาวก็คือว่าแล้วคือปู่คนก่อน แต่คือพ่อผู้มีลูกผู้ก่อนเนาะ หน้าตา คือผัวเก่า แม่น คือผัวเก่า อ้วนก็อ้วนคือกัน สูง สูงใหญ่คือกันน่ะ คิดไปคิดมา เออ ผัวเก่ากูเอาหัวหน้าบอก ลาวว่าหน้าตา บ่ทันได้ ผัวเก่ากู บ่ทันได้แต่ง บ่ทันได้ขอฮุบมาอยู่ก่อนแหละมื้อหนึ่ง อัน พอแล้วความมัก ความฮักของเขาเจ้าก็คือ เขาเจ้าบ่ทันได้มาขอได้ เขาเจ้ามาอยู่ก่อนเลย มาอยู่ก่อนมื้อ ก่อนมื้อขอ ท่านว่าคือผู้เฒ่าสู้เอากันไปเนาะ มักแฮง สู้เอากันคือบ่มีบ่ บ่ว่าจะคือบ่มีนะ มักแฮงเลยสู้ เออ นี่เนาะ มักแฮงคือบ่มี บ่มียังมักแฮงมาอยู่นำบ่มีก่อน บ่มียังมักแฮงเนาะลูก เป็นไดนะ เสร็จ ยังมาอยู่นำบ่มีก่อนนะลูก มีหยังลูก ว่าแต่นี่เห็นรถ มี เสียงรถก็ไปโลด นอนก่อน เพิ่นว่าให้กินยาแล้วก็ไข้แฮงก็ให้กินโลด มันบ่คือยา ว่าแล้วก็มันบ่คือผู้ใหญ่เป็นเนาะ อยากนอน ผู้ใหญ่เป็นนี่อันนี้ เดี๋ยวมันก็สิเอาไว้เฮารู้จัก เพิ่นก็โตฮ้อนเบิดมื้อก็เช็ดอยู่เบิดมื้อแหละ ถามบ่มี แม่มีก็บ่ได้เข้าไปดอก ว่าเฮิงบ่ได้กินดองน่ะ สองตายายน่ะ เดือน 4 ว่าซั่น เดือน 4 บ่มี เดือน 4 วัน เดือน 4 ปีนี้หรือปีหน้าบ่ฮู้ มันบ่ได้กินปีนี้ก็ปีหน้าว่าซั่น สิว่านั่นสงสัยเดือน 4 ไปเลย ไปเลย เพราะว่านั่น เดือน 4 ไปเลย แล้วก็ว่าบ่คิดบ่ฝันว่าสิได้ใหม่แล้ววะ แต่ลูกเต้ายังบ่คิดว่าเราสิเอาใหม่นะ แต่ว่าคิดว่าเขาอายุแก่ปานนี้แล้วก็ว่าสิลูกหลานไป ก็เลยบอกว่าโทรมาบอกว่าเขาจะมาขอแม่ได้ว่าจะจัด เฮ็ดนั่นแหละ มักฮักกันอยู่กัน โอ๊ย อีหยังไปอยากขี่รถบ่ หนาวอะ หนาวแล้วลูก หนาวแล้ว อย่าติ้งเด้อ ฝนสิออกเด้อ นอน อยากนอนแหละ ขึ้นรถเลย นอน รถกะสิคู่แล้วก็ ก็ไปดู ใช้เป็นน้ำ หนาว ต้องใช้เป็นผมมีครับ เดี๋ยวพี่น้องนี่จะพาไป ไก่ เปลี่ยนครับเอง ไก่ ไก่แล้วมันไปเป็น ต้องใช้ไม่มีสิแต่ครับเอง พี่น้องมันจะสิบ่ได้ไป เปลี่ยนแอปใหม่ ไม่ใหม่นะครับ เออ ลาเลยพี่น้อง อยู่ดีมีแฮงมาตุกูทุกคน ลังเมือ แล้วก็สิฮอดบ้าน ไปดีพี่น้อง เออ อ่ะ มานั่ง ครบมือหมู่หั่นนะจุ๊บ เข้าครัวพี่น้อง กำลังอันน่ะครัว เข้าครัว ตึ๊บ เออ ม่วน เป็นไง ม่วนบ่ เออ ม่วนบ่ลูก เออ ม่วนบ่ขี่รถน่ะ อยากนอน ใช่ยังไงพาขี่